నాకు చంద్రలేఖ అన్న సినిమా గుర్తుంది కదా. అవును, నాగార్జున గారి సినిమా. Yeah, కృష్ణ వంశీ so- డైరెక్షన్, ఫ్రెండ్ క్యారెక్టర్. ఎస్, నేను నా బెస్ట్ ఫ్రెండ్ ఉప్పు మేము సత్యం థియేటర్లో ఆ సాంగ్ కోసం బ్రహ్మాజీ గారిది, నాగార్జున గారిది పాత సాంగ్ లాగా ఉంటుంది. సో సాంగ్ పాతాల భైరవి అని. సో ఆ సినిమాకి వీ యూస్ టు గో అగైన్ అండ్ అగైన్ టు వాచ్ బ్రహ్మాజీ సార్ అండ్ నాగ్ సార్స్ ఫ్రెండ్షిప్ ఆన్ స్క్రీన్. నాకు హీఈస్ లైక్ అ లెజెండ్ అనమాట. నాకు చాలా వియర్డ్ ఉండొచ్చేమో రజనీకాంత్ నుంచి దాని నుంచి, కానీ బ్రహ్మాజీ సార్ ఇస్ ఐ యూస్ టు లవ్ హిమ్. ఆ చిన్న చిన్న హ్యూమర్ ఏదైతే చేస్తారో చంద్రలేఖలో, వీ రియలీ గాట్ ఇంప్రెస్ బై ఇట్. ఈవెన్ సమ్ సీరియస్ పర్ఫార్మెన్సెస్ ఇన్ కృష్ణ వంశీ సర్స్ ఫిల్మ్స్ అండ్ ఆల్ ఆఫ్ దాట్. సో ఐ లవ్ హిమ్ యాజ్ అన్ యాక్టర్ అండ్ ఐ థింక్ ఈస్ బ్రిలియంట్. ఆయన వచ్చి కలిసినప్పుడు యూ వోంట్ బిలీవ్, ఐ వాజ్ స్టార్ స్ట్రక్ అనమాట. విదిన్ అ డే వీ కనెక్టెడ్ లైక్ వీ వర్ ఓల్డ్ ఫ్రెండ్స్. వీ వర్ జోకింగ్ అబౌట్ ఎవ్రీథింగ్ అరౌండ్ అస్ అండ్ ఐ థింక్ చాలా మంది ఒఫెన్సివ్ తీసుకొని ఉంటారు సెట్ మీద, బట్ వీ వర్ హ్యావింగ్ అ బ్లాస్ట్ ఆఫ్ అ టైమ్. ఐ న్యూ ఇట్ విల్ వర్క్ ఇన్ ద ఫిల్మ్ ఆల్సో. సో